냉장고에 세균이 가득하다면 믿으시겠어요? 꼭 필요한 냉장고 청소 소독. 이 세 가지만 있으면 안심이에요. 바로 알려드릴게요. 첫 번째, 정말 유명한 살균 소독제. 75% 발효 알콜로 냉장고 구석구석 뿌려주면 곡물 추출이라 화학성분 없이 안전하게 완전 살균돼요. 두 번째, 스폰덱스 원형 수세미. 더 커진 버전으로 손바닥보다 조금 더 큰 사이즈라 넓은 면 닦을 때도 너무 편하고 좋아요. 가볍고 부드러워서 냉장고 구석구석 마무리 청소하는데 딱이에요. 세 번째, 냉장고 위생을 위한 마지막, 바로 냉장고 탈취제. 그 유명한 미국 판매 1위, 아멘하머의 냉장고 탈취제예요. 소독까지 마무리하고 쏙 넣어주면 우리 집 냉장고 청소 끝!